몇 시야 지금? 이거 핸드폰 들고 있는 거 아니에요? 지금 동영상으로 바꿨어. 6시 43분입니다. 현재 시간 6시 40분. 예정보다 40분 늦게 출발합니다. 6시에 출발하려고 그랬는데. 하대정주 출발합니다. 되실 것 같아요. 조유경 씨, 바이바이. 괜찮으십니까? See you. 탐방로 트레일. 아까 차에다가 김치를 넣고 와서 김치랑 고추랑 마늘이랑 삼겹살이랑 같이 먹을 걸 넣고 와서 내려갔다 왔어요. 그래서 출발은 아까 화엄사에서 7시 4분 출발. 생존 일기요? 예정보다 1시간 정도 늦게 출발했습니다. 오늘 제대로 갈 수 있을지 노전 개새끼. 도착했네요. 이 샘 이름이 무슨 샘인지. 비 며칠 전에 왔으니까 깨끗하지 않을까요? 물맛이 어떠십니까, 조유경 씨? 아 미지근해. 물이 미지근해요? 샘물인데 왜 안 시원해? 그러니까. 가시죠. 뒤질 것 같습니다. 이렇게 빨리 왜 헤어지? 3분기. 실시간. 안돼, 배터리 달아. 지금은 보는 사람도 없어. 이따가 너고 다녀서 해야지. 오르막길 뒤집니다. 계곡 소리 들리십니까? 아. 폭포예요. 폭포 이름 모름. 뒤지죠? 오졌죠? 지렸죠? 폭포 안 들어가죠? 들어갔죠? 뒤질 것 같습니다. 경사가 장난 아니에요. 뭔가 밝아진 게 깔딱고개가 맞는 것 같은데. 지금 거의 다 왔는데 여기가 제일 힘듭니다. 난코스. 네, 많이 올라왔어요. 뒤질 것 같아요. 다리가 풀렸어. 막판 스포트 가고 있습니다.
저기가 고갯길 도로랑 만나는 지점 문행기. 막판 스포트. 스포트가 나지 않습니다. 다리가 풀렸어. 아, 이 화엄산에서 아, 저녁 때 죽는 줄 알았어 여기 화엄. 운행기 도착. 뒤일 것 같아. 지금 노고당 가고 있어요. 어떠십니까? 힘드십니까? 아유 전혀. 안 힘들어요? 상쾌합니다. 상쾌. 저는 힘들어 데일 것 같아요. 대피소가 보입니다. 노고단 대피소 안내방문입니다. 노고단 정상부를 탐방하시는 노고단 정상부는 사전 예약에 의해서 운영하고 있습니다. 현재 예약을 안 하신 탐방객께서는 핸드폰으로 모바일 실시간 예약이 가능하오니 예약을 하시고 정상 탐방하시기 바랍니다. 다시 한번 안내 방송드립니다. 노고단 정상 탐방은 사전 예약에 의해서 운영하고 있습니다. 예약을 안 하신 탐방객께서는 핸드폰으로 모바일 실시간 예약이 가능하오니 예약을 하시고 탐방하시기 바랍니다. 예약하실 때 궁금한 사항은 저희 사무실로 문의해 주시기 바랍니다. 사진 찍자. 노고단 대피소. 동영상이지? 현재 시각 11시. 노고단 대피소에서 아침을 다 먹고, 아침인가? 아침 아점을 먹고 출발하고 있습니다. (10:30까지다)